कितना दिक्कत हो रहा है, 4 दिन से नहीं कुछ खाया है, और रोड का नाम बताओ, ये मेघालय रोड है। मेघालय रोड है, इस पे बहुत दिक्कत है भाई, बड़ा गाड़ी लेके मत आओ इधर। সোনাপুর মন্দিরর সামনে কত লম্বা ট্রেইলার গাড়ি, কোম্পানির গাড়ি, ড্রাইভাররে জিজ্ঞাসা করলাম তোমরা। সো হ্যালো বন্ধুরা, কিতা খবর? আশা করি সব ভালা আছো। আই গেলাম সকাল সকাল ভিডিও লইয়া। বহুত দিনে যাওয়াত আসলাম গুয়াহাটি, আর যাওয়াত লাগিয়া গুয়াহাটি যাওয়ার রাস্তার অবস্থা আমি দেখাইয়ার, মেঘালয়র রাস্তার অবস্থা আপনারারে ব্যাক ক্যামেরায় দেখাইয়ার, আপনারা দেখউক্কা রাস্তার অবস্থা। রাস্তা ব্লক আর অউ দেখরানি রাস্তার গাতা অউ দেখইন, আর গাড়ির ব্লক দেখরানি কিলা অউ দেখো। গেল কালকে আমরা বারইছলাম শিলচর থাকি 5:30টার সময় গুয়াহাটি যাইবার লাগিয়া। আর বর্তমানে দেখরানি আবো পর্যন্ত সকাল অই গেছে গি, সকাল কটা বাজে? ওই 5:30, 6টা বাজি আছে, আবো হবে উকিয়াং পার অইছি। আর অউ দেখো ট্রাক এখান গাতর মাঝে, অউ বলেরো যার, অউ আগে সুপার এখান যার, আর আমারটা আরো বহুত পিছে রইছে। আর অউ দেখো সুমো টামো ইতা কিচ্ছু যাইতে পারের না, রাস্তার কন্ডিশন খুব খারাপ, অউ দেখরানি। এইরকম রাস্তা থাকলে মানুষ কিভাবে চলাফেরা করবো আপনারা দেখতে পাইরা। অউ দেখুন সুপার মানুষ লামসাম একবারে গাড়ির ভিতরে মানুষর অবস্থা নাই, প্যাসেঞ্জারর অবস্থা নাই, অবস্থা কাহিল মানুষর। অউ দেখরানি রাস্তা, অউ দেখো। কি রাস্তা, আর উপরে দেখা যার না, ও ভাই, দুই ধারে দুইটা গাড়ি দেখা যার না, দেখাইলাম মানে কত লম্বা লাইন। হবে উকিয়াং পার অই যাবো, সোনাপুর পাইছি না। ওই গাতর মাঝে অউ দেখরানি, এক গাত দেখরানি, অউ দেখো, অউ দেখো, কি জাত বান্ডা গাত, অউ দেখো। আর এখানে হলো জগন্নাথ, আমারটা পিছেও দেখা যায় লাল। গাড়ি অউ পিছে আর অউ আমার বন্ধু একটা যার, অউ জগন্নাথে। তো, দেখিলে আরো দেখো। ব্লক দেখরানি রাস্তা কি জাতর ব্লক, ইলা ব্লক থাকলে রাস্তাত মানুষ কিলা চলাফেরা করো, মানুষ গুয়াহাটি যাইবো নি সুপারে, ইলা রাস্তা ব্লক থাকলে। বহুত দিনে যাওয়াত আসলাম গুয়াহাটি, একবারে হাউস মিটি গেছে। আমার মনে হয় না বিকাল 6টা, 7টা, রাইত 8টার আগে মনে হয়, আমার মনে হয় গুয়াহাটি যাইতাম না। একবার গুয়াহাটি যাইতাম না, আমার গাড়ি যাইছে অউ। অউ ট্রাক এখান নিছিল, দশে। আমার দিলদার ভাই কিতা কইতরা, তান পুরা দুঃখ। 9:30টায় হামাইছিলাম আইয়া কুলিয়া। মানে উকিয়াং ছাড়লা, উকিয়াং ছাড়িয়া উবাইছিলা। আবার সোনাপুর পাইছি না। কেউ যদি গুয়াহাটিত বিপদে হারা থাকো বা, ইমুক আইও না, তার বিপদে হইবায়। পারলে ফ্লাইটে, তোরা ব্যাগ খুলে ফ্লাইটে যাইও। ট্রেনে যাইও না, এটা এখানোর উপরে আরো উঠিও উঠি যায়। আমরা গাড়িতে প্যাসেঞ্জার লামিয়া গেছইন গিয়া আধা, ব্যাক অই গেছইন। ও, এটা তো শেষ, লামি লামি যাইছিলাম, মানুষের টাইম তুমি তো সারা বলতে দিয়ে গেছিলাম। হয়। সব যাতে গেলাম। আমার গাড়ি, বর্তমানে আমার গাড়িতে এখন ফ্লাইটের টিকিট আছে 10টার সময়, তার। ও 10টা, কোনো বাজবা। ও না, বর্তমানে আবো সোনাপুর পাইছে না। পাইতে পাইতে কোনো 10টা বাজি যাবে, তার ফ্লাইট। ফ্লাইটে লাগো যে তার নাই দম লইব, তাই না আইতা। ও, তাই বুয়া, আরে। দুখ কুনটা আছে নি? ও লাগছে আবার। বিকাল 6টা 7টা বাজবো মোটামুটি গুয়াহাটি যাইতে যাইতে, কারণ আরো বহুত জাগা বাকি রইয়া গেছে। ভালা রাস্তাত গাড়ি চালানির থাকি আমার মনে হয় বন্ধেদি গাড়ি চালানি বহুত ভালা। যা রাস্তা, হ্যাঁ? মেঘালয় তো গাড়ি চালানি যে বন্ধ ক্ষেত করো আর বন্ধেদি গাড়ি চালাও। ইটা মেঘালয় রোডো গাড়ি চালাইও না। অউ রায়হান পতিতরা, অউ। ভাই, এরে ভাই, কুনু দুখ আছে নি এরে? দুখ আছে, বহুত দিন থাকি বুয়া, বৌদি অকলরে দেখিয়া নি। আচ্ছা, দাঁড়াই নি হয়তো, আর খালি ট্রাক খারাপ রাস্তার মাঝে হয়তো। পূজা বান্টা গাত দাঁড়াই। আইতে ইচ্ছে এখানে হয়তো। আইতো ডরার। যে হলে খাই দিও বুয়া, তো উতরা টান মারলেও বালটি মারি দিত, হুনু। ওই দাঁড়াই। এখন আমরা এখন যাইতে যাইতে এখন রং সাইডে যাওয়া লাগে, তারার লাগে। অবস্থা অই যায়। তো অইলো রাস্তা, অনো গাড়ি যার। তো অইলো রাস্তা। সোনাপুর মন্দিরর টার্নিং, উপরর টার্নিং দেখাই নি, অউ দেখো। নিকলে আইতো গাড়ি, অউ দেখো। ইবাইদি গাড়ি, ইবাইদিও গাড়ি, অউ দেখো। আর ইখানো মাঝখানো খারাপ অইছে, অনো। আর ইনোর তো কন্ডিশনও বেশ ভালা নায়। দেখাই। बाहर का जो ड्राइवर है ना, ट्रक ड्राइवर को बोला, उस रास्ते में मत आओ मेघालय में। मेघालय का रास्ता बहुत ख़राब है भाई, ये रास्ता नहीं है। ওইখান জগন্নাথ ইখান, ওখান খারাপ অইছে, হুনো। এমন লাইনে দেখো না, কুম্বাইদি রাখা, ওই দেখো। ওইখান জগন্নাথ ইখান এক্সেল ভাঙ্গি গেছে, হুনো। ওখানোর কারণে আস্তা রাইত পুয়ানি লাগলো উকিয়াং। এখন ওখান যাইতাম কিলা চিন্তা করি, ও দেখো, কিলা যাইতো গাড়ি। ও দেখে আমরা হালটি মারি দিই। আস্তাটা রাইত পাইলো রাস্তাত, মেঘালয় রাস্তাত। আরে, সনি, তুমি কিতা কামে যাইতে গুয়াহাটি? ইখান অইলো সোনাপুর মন্দিরর উপরর টার্নিং, দেখরায়নি? ওই দেখো, আল্লাহ দেখো, পুরা জাম। আর যাওয়ার চান্স নাই। ইনো মনে অয় আর বিকাল অইযিতো। সোনাপুর মন্দিরর উপরে মনে অয় আর বিকাল অইযিতো, খুব সম্ভব। আর ইনো যে কন্ডিশন দেখিয়ার, ও সুপার এক্সেল ভাঙছে, এর লাগি রাস্তা অত জাম। আর রাস্তা খুব বেশি খারাপ। হ্যাঁ, জগন্নাথ। ও কারণে আস্তা রাইত তনো তাণ্ডব করিয়ার। কিলা কুয়াশা পড়ছে, দেখেন। কিলা কুয়াশা পড়ছে। আর অনো এমটিসি। ইতা কুন সময় যাইতো গুয়াহাটি, সুপার সাপার ইতা। হ্যাঁ, এমটিসি। রায়ান। দেখো হালত। ওই। কিতা কইতা? ও ওখানর কারণে আস্তা পথ জাম বেঙ্গামার। এক তো রাস্তার কন্ডিশন খারাপ, আর ও তার গাড়ি ওখান লইয়া আইছে টাকলায়, ও অবস্থা দেখো রাজস্থান। হ্যাঁ, এখন ওটা গাড়ি চলবার রাস্তা রইছে নি মেঘালয়? বাস। ও দেখো, আমি জুম করি দেখাই রে, ও দেখো হালত। তার গাড়ি বডি কতখান আর লোড লইছে কতখান লইয়া, তার কিতা বানাইলাম কি আমরা মন্দিরর টার্নিং, ও দেখো, মন্দিরর টার্নিং, ইনো রাস্তা নি কেন? এন রাস্তা নি কেন? রাস্তা রইছে নি বাস। আমি ওয়াইড অ্যাঙ্গেল দি দেখাই রে, দেখি গাত ধরা পড়ের না। কত লম্বা ট্রেইলার এখানে, ও দেখো। ওইটা যাইতো কিলা? আর হউ নইলো মন্দির, ইনো তো আরো লাগাইলো, অনো আরো জাম লাগছে, অনো বড় বড় গাত দেখাইন। ও দেখো, কারণ মন্দিরর টার্নিং অনো। আর আমার গাড়ি থুই আইছি উপরর টার্নিং, মন্দিরর উপরর টার্নিং। আমার গাড়ি থুইয়া তো আটি আটি আইছি। ইটা অইলো রাস্তা খুলতো নি? হে? আমার বাইক না কিছু হয় না দেখি। অনো। কারণ লোড লইয়া উঠতে পারে না, হাফ উঠতে পারে না, এর লাগি কেন অনো বইরিস। কারণ উঠতে পারের না। ও উঠতে পারের না করি আমরা বিপদি এখন। আর রাস্তা দেখরায়নি, রাস্তার কন্ডিশনও দেখো, রাস্তা। এগু রোড, মেঘালয় রোড। এগু অইলা মেঘালয় রোড। জানি? এগু অইলা মেঘালয় রোড, মেঘালয়। এখন দেখা যার সুরমা নদী, নদী, পানি দেখা যার। যে যে স্বপ্নে দেখছো মেঘালয় বা যাইতায়, জলদি জলদি আই যাও মেঘালয় রোডো। ইচ্ছে করলে তো ভালা আছে। মন্দিরও আজি, মন্দিরর সামনের রাস্তার হালত দেখো, ওর গাড়ি উঠতে পারে না। এক্সেল ভাঙ্গে, ওটা ভাঙ্গে, ওটা ভাঙ্গে, ও দেখো। দাঁড়াদি কোনো দূর ছোট গাড়ি আর ও দেখো। খেরোর পাপ বালিক করতে চাও তো মেঘালয় রোডো গাড়ি লইয়া আইও। সোনাপুর মন্দিরর সামনে কত লম্বা ট্রেইলার গাড়ি, কোম্পানির গাড়ি। ড্রাইভাররে জিজ্ঞাসা করলাম, "তোমরা জানো না নি রাস্তা অত খারাপ?" ড্রাইভার উঠিয়া কইছে, "জিন্দেগিতে ই রাস্তাত আইছে না, কোম্পানি গাড়ি পাঠাই দিছে।" আইজ 4 দিন অই গেছে তার গাড়ি অনো পড়াইল, যাইতে পারের না। अगर पता होता तो हम आते ही नहीं इधर। हम पहली बार आए, अब आगे अब जिंदगी में नहीं आएंगे इधर, बहुत खराब रास्ता है। बाहर से जो नया वाला जो ड्राइवर उस रास्ते में आ रहा है, उसके लिए कुछ बोलो। सबको परेशानी है उसको। इतना बड़ा बड़ा गाड़ी लेकर आएगा तो उस रास्ते में जा पाएंगे नहीं। नहीं जा पाएगा। हाँ। आप कितना दिन से यहाँ पे बैठा है? 4 दिन हो गए हमको। 4 दिन से? हाँ जी। अभी तो बहुत लंबा रास्ता है। हाँ, बहुत। कैसे जाएगा, हैं? देखो भाई। अभी देखो कितना दिक्कत हो रहा है, 4 दिन से नहीं कुछ खाया है, और रोड का नाम बताओ, ये मेघालय रोड है। मेघालय रोड है, इस पे बहुत दिक्कत है भाई, बड़ा गाड़ी लेके मत आओ इधर। হ্যাঁ, thank you. দেখো ভাই, ও 4 দিন থাকি ও গাড়ি লইয়া কোম্পানিয়ে পাঠাই দিছে, তারারে গাড়ি দিয়া। আর ও দেখো রাস্তা, ও যাইতো কিলা গাড়ি লইয়া 4 দিন থাকিয়া ওই রাস্তাত বুয়াত। এ তার জীবনে আইছে না এই রাস্তার মাঝে, পয়লা আইছে। तो बाहर का जो ड्राइवर है उसके लिए ये मैसेज है, तो रास्ते में मत आओ, हैं? रास्ता की हालत बहुत खराब है। और 4 दिन से रास्ते में बैठा है, देख रहा है, अभी बहुत गाड़ी पीछे, उस कंपनी का बहुत गाड़ी पीछे है। ড্রাইভার অকলর জিন্দেগি ওলা, ও দেখইন, ড্রাইভার অকলর জিন্দেগি ওলা। এটা ইটা শিলচর যাইতো, জেসিকা। দেখরায়নি? অউ নু অইলো সীমা, ইটা শিলচর কুন সময় গিয়া আসতো? আমরার, হ্যাঁ, অউ দেখরায়নি? জেসিকা, অউ নু সীমা, জেসিকা। অউ নু অইলো রায়ান, রায়ান, অউ নু রায়ান। অউ নু আর এখন মানে গোড়া ভাঙি গেছে, গোড়া ভাঙি গেছে, অউ নু। অউ নু আর এখন নেটওয়ার্ক। আর হান্স। উকিয়াং থাকিয়া সোনাপুর পার অইয়া আইয়া আর সোনাপুর বাজার। আবো রাস্তার ব্লক শেষ অর না, উকিয়াং থাকি জাম। দেখরায়নি? খালি ফাঁকর, ফাঁক বলে এর মাথার থাকি। আর অউ নু ব্লক। टंकी का पानी वीडियो बना रहा है। निकलेगा बड़ा नदी में। मेरा पानी आया, इतना गाड़ी स्पीड कर रहा है, मेरा पूरा गंदा कर दिया। मारो करो भाई थोड़ा। इतना स्पीड क्या है? উঠতে পারে না, বহুত দেখো। বোল্ডার লামছে ভাই সাব। বর্তমানে 1:30 বাজে, আমরা লাটাম্বাই হোটেলো ভাত খাইয়া এখন গাড়ি ছাড়িয়া যাইয়ার, অউ দেখো। আর ভিডিওটা ওখানে শেষ করলি, আর ভিডিওটা বেশি বেশি করি শেয়ার দিবা। লাটাম্বাই হোটেলো ভাত খাইয়া এখন ছাড়িয়া যাইয়ার। অউ তো আর একটা সুপার আইয়া মাত্র হামার আইয়া, অউ দেখরায়নি।